저는 5일 전에 당근에서 20만원짜리 자전거를 사고 서울에서 출발했습니다. 저희 목표는 서울에서 부산까지 자전거 국토종주. 기왕 도전하는 거 더욱 기억에 남을 수 있도록 하루에 딱 10,000원만 쓰면서 가보기로 했습니다. 식사는 편의점에서, 잠은 텐트를 치고 길바닥에서, 그리고 유튜브 촬영과 편집 때문에 짐도 이렇게 한가득. 딱 봐도 쉽지 않아 보이네요. 비록 15년 만에 타보는 자전거에 제 허벅지와 종아리, 그리고 엉덩이는 찢어지는 것 같았지만 저는 계속 페달을 밟을 수 있었습니다. 이제 어느새 5일차가 되었네요. 과연 오늘은 어떤 일이 일어날까요? 감사합니다. 진짜 나 음료수가 없어가지고. 잠깐 계십시오. 예. 빵도 하나 드릴게요. 감사합니다. 가시다가 어머니 감사합니다. 드십시오. 감사합니다. 예. 조심하세요. 조심히 가십시오. 이렇게 두유랑 김밥이랑 파워에이드 주고가였습니다. 나는 이게 대박인 게 뭐냐면 제가 가고 있는데 지나가셨어요. 저 뒤에서. 근데 덤프트럭이 여기 도로에서 세우기가 힘들잖아요. 근데 지금 빠지는 길 옆에 세워가지고 저를 기다리신 거예요. 이거 주려고. 오늘도 진짜 힘이 납니다. 드디어 구미시 도착했습니다. 차가 다행히 많이 안 지나다니네요. 바람도 많이 안 불고. 지금이 이제 거의 3시 다 됐는데 첫 번째 편의점. 일단 면도기부터 사겠습니다. 안녕하세요. 다 비싸냐? 오케이. 천 원. 혹시 화장실 있나요? 화장실 건물 안에. 건물 안에. 시원하고 면도를 하니까 그래도 좀 자신있게 카메라에 눈을 마주칠 수 있게 됐어요. 이게 아무리 하루 10,000원이라지만 그래도 보는 구독자님들이 볼만 해야 될 거 아니에요. 근데 너무 꼬질꼬질해가지고 이건 아니다 그래가지고 바로 면도했습니다. 이 길이 맞아? 바람 때문에 이렇게 된 건가? 다시 차도입니다. 그래도 길이 열려있어서 다행이다. 제가 왜 갑자기 차를 타고 있냐고요? 사실 오늘 잠자리를 구하지 못할 것 같아서 인근 면사무소에 텐트를 칠 수 있는 곳을 협조받았습니다. 그래서 민원 실장님께서 야영지까지 태워주시는 중입니다. 정말 오랜만에 느끼는 엉덩이 전체를 감싸는 이 편안함. 이대로 쭉 부산까지 가고 싶었습니다. 조심 들어가세요. 조심하시고 좋은 추억 많이 만드시고. 예, 감사합니다. 여기는 경상북도 칠곡군에 있는 가산면입니다. 대구까지 한 30km 남았어요. 그러면 이게 사실 갈 수는 있는데 라이트가 없는 상태라서 밤에 운전하면 또 위험하니까 급하게 가산면사무소 가서 협조를 구했습니다. 그리고 여기까지 오려면 3.5km를 왔어야 돼요. 사실 제가 아까 지나갔던 길이에요. 다시 백한 거예요. 아쉽긴 하지만 재보충을 해서 내일 그만큼 더 가면 되니까 오히려 좋고, 그래서 운 좋게 오늘 잠자리를 구했고요. 오늘 잠자리를 한번 소개해 드리겠습니다. 화장실 한번 가볼게요. 좋아. 여기서 머리도 감을 수 있을 것 같습니다. 일단 여기 휴게 공간에 전기가 되는지 한번 확인해 볼게요. 오, 된다. 나이스. 와, 바람 장난 아니네. 일단 보조 배터리 충전을 하고 있고요. 핫팩을 구해야 돼요. 밤에 잘 때 춥더라고요. 편의점인지 가볼게요. 포시즌 편의점. 핫팩이 있는지 없는지 모르겠는데 가볼게요. 혹시 핫팩 있나요? 핫팩. 이게 남았는 거. 8개월 해가지고 나도 버렸어. 얼마입니까? 1,000원. 이렇게만 주세요. 네, 편의점이고 개수도 좀 찍어줘. 샷박이 다 했다. 와.
와 진짜 소름 돋았어 방금. 잘 먹겠습니다. 오늘도 한 70km 달렸습니다. 아 이게 한계인 것 같아요. 오늘이 올레탄데 70km가 한계인 것 같아요. 내일 비 소식이 있는데 밤에 생각해 볼게요. 이제 부산까지 140km 남았습니다. 국도로. 진짜 라이딩 하는 사람들 진짜 대단한 것 같습니다. 바람이 너무 불어가지고 약간 오늘 잠자리가 걱정이네요. 오늘 여기다가 텐트를 치려고 했어요. 그래도 위에 뭐 비가 와도 안 맞으니까. 반대의 치자니 뭐 푹신하고 좋지만 바람이 너무 불어서 사실 제일 안전한 건 여기거든요. 지금 이 정자가 무너질 일은 없거든요. 진짜로 농담하는 게 아니라 여기다가 침낭 하나 올려놓고 자도 될 것 같아요. 그나마 바람을 제일 잘 막아주는 곳이 여기라서 이게 베스트다. 지금 잠자리 완성이 됐고 여기서 자면 돼요. 방금 누워봤는데 그나마 따뜻함을 잡아주고 침낭 안에 들어가서 허리 쪽에 핫팬만 딱 키우면은 괜찮습니다. 비닐만 안 찢어지면 여기가 제일 안전하니까 이렇게 자겠습니다. 텐트 거들 일도 없고 더 좋네요. 바람이 너무 많이 불어. 이거 미쳤네. 잠깐 화장실로 도착하겠습니다. 방금 그래서 머리가 너무 싫어. 이게 침낭이 머리 쪽으로 뚫려있거든. 바람이 들어가지고 머리가 너무 싫어. 분명히 잠은 오는데 눈 감으면 자는 것 같은데 바람 소리가 계속 들려. 제가 어느 매체에서 본 것 같은데 눈을 그냥 감고만 있어도 잠을 잔 효과를 받을 수 있다고 본 것 같아요. 그래서 얘를 이렇게 완전 머리까지 다 쓰고 이러고 있었어. 한 2시간을. 근데 이게 또 바람이 너무 심하게 오니까 또 무섭잖아요. 그래서 뭔가 마음이 불안하니까 잠도 잘 안 오고 머리는 시렵고 그거 먹어야겠다. 파워젤. 진짜 죽을 것 같을 때 먹으라고 하셨는데 자전거 타다가 죽을 것 같진 않은데 지금 죽을 것 같아. 야 이거 진짜 난리 난다. 나가기가 무섭다. 나가기가 무서워. 지금은 2시 좀 넘었는데 이게 뭐 가만히 있는다고 잠이 오는 것도 아니고 근처를 좀 돌아다니면서 마을회관도 있더라고요. 여기 가서 실내로 들어갈 수 있으면은 실내로 한번 들어가는 걸 도전해보고 걸어서 주변을 좀 보겠습니다. 네, 여기 근처에 마을회관이 있어가지고 마을회관 앞으로 왔습니다. 확실히 주변에 건물도 있고 하니까 바람이 불긴 부는데 되게 강도가 약합니다. 지금 제가 여기 바로 뒤에 정자에 있는데 자전거를 끌고 왔어요. 혹시 그 자전거를 가져갈까봐 자전거를 갖고 왔는데 여기 뒤에 정자에 텐트를 치고 좀 쉬다 가겠습니다. 닭이 벌써 울어. 아직 3시도 안 됐다. 그만 울어라. 지금 시간은 7시가 다 돼갑니다. 어젯밤에 많은 고민을 했습니다. 포기하고 근처에 모텔까지라도 가서 자야 되나 하다가 꿋꿋이 견뎌서 살아났습니다. 오늘 쓸 수 있는 돈은 나무돈까지 해서 19,000원 정도 됩니다. 오늘 좀 든든한 걸 한 끼를 좀 든든하게 먹어야겠어요. 어제 밤에 좀 사투를 벌여가지고 야, 이 비닐은 아예 다 뜯어졌고 얘도 다 뜯어졌고 확실히 살벌했습니다. 여기는 지금 전국 일주를 하고 있는데 전국 일주를 하고 있는데 아이고 감사합니다. 아이고 예.
따뜻한 믹스커피 받았습니다. 모닝커피는 역시 믹스커피지. 대구 28km. 네, 가산면에서 국도를 타고 한 20km 오면은 동명면이 나오는데, 지금 대구까지 진짜 얼마 안 남았어요. 어제 밤에 짜파게티 먹은 거부터 지금까지 아예 공복이잖아요. 에너지가 없더라고요. 그래서 지금 최대한 빨리 아침을 해결하고 가는 게 더 좋을 것 같아요. 네, 그래서 바로 뒤에 GS가 있고, 바로 뒤에 가정 따뜻한 밥상 맑은 물 가정집이 있습니다. 근데 여기가 보면은 착한 가격 모범집이에요. 얼마인지 보겠습니다. 얼마예요 혹시 1인당? 7,000원. 7,000원이에요? 알겠습니다. 여기가 한식 뷔페예요. 7,000원이면 진짜 싼 겁니다. 하지만 3,000원인가요? 나는 여행 유튜버 다니시는 분들 같은 거다 다른 뭐 유튜버 좀 봐도 막 하루에 얼마 써요 막 그런 거 있잖아요. 네네. 거의 주작이라고 생각했는데 아니네. 주작인 분들도 있고, 그래서 그게 들키면은 나락을 가잖아요. 근데 저도 그거를 알고 있고 중간에 진짜 그냥 콜라 사 먹을까, 주작할까 진짜 생각도 많이 했는데, 이게 아버님처럼 제가 6일 동안 만난 어르신분이 정말 많아요. 많은 분들이 이렇게 밥 주시고 도움 주시는데, 아유, 네. 야가 조금 늦게 가더라도 밥 먹으러 갑시다. 네? 그것만 먹고 밥 먹으러 갑시다. 내가 그 생각을 못했네. 아니에요. 괜찮아요. 가요. 밥 먹으러 가요. 와, 약간 눈물 날라 그러네. 아무튼 아까 하던 얘기를 마저 하면, 우선 도와주시는 분들이 너무 많고, 저 오면서 막 자전거 타시는 분이 자기도 어릴 때 전국을 이렇게 해봤다고 3번이나. 근데 짐을 이렇게 많이 갖고 저런 꼬른 자전거 가지고 어딜 가냐. 파워에이드 3개랑 초코바를 15개를 사주시는 거예요. 매일매일 그런 분들이, 그런 에피소드가 우연찮게 생겼어요. 어제는 갑자기 어떤 덤프트럭 한 대가 앞에 갑자기 서 있는 거예요. 저 멀리. 덤프 기사님들은 네, 하루 종일 운행을 하시니까 중간에 차 세워놓고 차에서 자면서 뭐 김밥 이런 거 드시잖아요. 근데 우리 아버님께서 드실 돈가스 김밥 한 줄이랑 조유 하나랑 파워에그를, 그걸 다 주신 거예요, 저한테. 너무 감사하고, 그런 저를 기다렸다는 게 되게 감사했어요. 그냥 지나칠 수도 있고 언제 올지도 모르는데. 참 보기 좋다. 네? 보기 좋아요. 저요? 사람들이 인사를 안 하고 말을 안 섞었으니까 그냥 모르고 지나가는 거지, 말 섞고 얘기 들으면 다 도와줘요. 도와주는 게 아니라 이거는 그냥 정이지 뭐. 이거는 도와주는 게 아니라 대한민국 사람이라면 누구나 그냥 정처럼 그냥 하는 거예요. 우리 한국 사람들 그렇잖아. 제가 이 여행을 가겠다고 마음먹은 계기가 10년 전에 자전거 여행을 다녀온 책을 한 권을 봤는데, 그 사람의 에피소드가 지금 제가 일어나는 일이랑 너무 비슷한 거예요. 근데 그게 그 사람이 갔었던 20년 전이고, 저는 20년이 지난 지금 현대사회에서 다들 바쁘게 살고 있는, 과연 이게 현재에도 가능할까? 아직도 따뜻함이 있을까라는 궁금증이 너무 있었어요. 근데 아버님 말대로 말을 걸고 본인이 친절하면은 그대로 이렇게 다가오는 거예요. 네. 그러면 한국 전부 다 그렇게 한국 사람들 뭐 악한 사람들 몇 명 있는데 맞아요. 얘기가 그런 거지. 다 알고 보면 다 정 많지 뭐. 저 담배 좀 하나. 예. 편하게 먹어요. 제가 콜라 먹고 싶다가도 괜히. 안 떨어지고 먹어. 감사합니다. 더 든든하고 해주고 싶은데 아침이라 문난 데가 없네. 충분히 든든하고 여기까지는 한 번에 갈 수 있을 것 같아요. 또 대구 가시면 또 좋은 사람 만날 거예요. 대구 시내입니다. 또 다리 이쁘다. 또 다리 이쁘네. 영상도 아이가. 동명면에서 여기 대구 시내까지 지금 한 13km 왔거든요. 계속 시내도로야. 그것도 엄청 큰 대구 시내. 그래가지고 뭐 신호등도 되게 많고 해서 약간 시간이 오래 걸렸는데,
확실히 경상도는 경상도네요. 뭐 사투리가 귀에 쏙쏙 박힙니다. 예. 그리고 벚꽃이 폈어요. 벌써 오늘 3월 27일인데 벚꽃이 벌써 대구는 폈습니다. 보이시죠? 벚꽃. 제가 위에 살다 보니까 벚꽃을 보통 4월 달에 봤는데 올해 첫 벚꽃을 대구에서 볼 줄은 몰랐네. 확실히 대구가 그 데프리카라는 말처럼 약간 좀 후덥지근하긴 합니다. 예. 순살이랍니다. 스낵길이 거의 끝났는데 거의 끝날 쯤에 시유가 하나 있어가지고 여기서 좀 간단한 중식을 먹고 가겠습니다. 아침에 3,000원 주고 삼각김밥이랑 빵 하나 샀는데 1,400원짜리 하나만 먹고 가면서 중간에 하나 먹고 시원하다. 삼진항구리 신안서지 고봉지 국도로 가는 길에는 팔주령이라는 큰 고개가 하나 더 있는데 몇 미터 좀 모르겠어요. 거기 올라가기 직전에 그래가지고 여기 식당 아주머니께 화장실 좀 보고 물어봤는데 써도 된다 해서 세수 좀 하고 출발을 합니다. 팔절한 천사. 좋은 날입니다. 올라오다가 그 남성분 라이더 4분 지나가셨어요. 몰라, 너무 힘들어져. 화이팅! 화이팅! 하고 얼마 남았어요? 하니까 얼마 안 남았어! 화이팅! 하는 거야. 거짓말이지. 존나 많이 남았어 그때. 그래도 한 방에 오니까 기분은 좋아. 달성군, 여기가 이제 달성군인가봐요. 달성군, 충효의 고장 달성군. 땀아 시원하다. 자, 이제 청도군으로 들어섭니다. 청도. 렛츠고! 기분 너무 좋구만. Let's get it! 보이십니까? 바다가 보이십니까? 여기 경상도입니다. 아무튼 이렇게 해서 청도 휴게소에 도착했습니다. 일단은 관리소 가서 여기서 좀 자도 되는지 한번 물어보고, 안 되면 그냥 여기서 누워서 자도 돼요. 네, 저 텐트 안 쳐도 됩니다. 어제도 그렇게 잤기 때문에. 아무튼 물어보고 좀 씻고 밥 먹겠습니다. 야, 여기 휴게소 진짜 좋네. 여기가 휴게소가 넓은 걸로 유명합니다. 직원분이 텐트는 안 된대요. 근데 여기에 뭐 샤워 시설이랑 메뉴도 24시간이고 편의점도 24시간 충전 가능하고 이런 휴게실에서 자도 된다 라고 해줘가지고 오늘은 5성급 호텔에서 자기로 했습니다. 그래도 보는 시선도 있으니까 씻고 좀 충전 좀 하겠습니다. 충전 좀. 고객쉼터 무료 샤워실 2층입니다. 샤워실, 휴게실 갈 수 있는 곳. 충전 가능. 체크인 하겠습니다. 예. 이렇게 돼 있구나. 와. 들어가 봅시다. 밥밖에 없을 듯. 일만 했어보는 드라이. 오늘은 드라이기가 뭐든 오늘 다 있으니까. 청도 휴게소가 진짜 좋습니다. 진짜. 그러니까 아까 그 샤워실이 원래 다른 휴게소는 그 화물 기사님들만 이용이 가능하대요. 여기만 일반인도 가능하다고 합니다. 문이 너무 좋은 것 같아. 진짜 럭키가 아닌가. 이 정도면 진짜 럭키가 아닐까. 아무튼 지금 시간은 8시 5분입니다. 오늘 6일 중에 제일 많이 달렸거든요. 약 100km 정도. 근데 제일 쌩쌩한 것 같아요. 우동 있고. 다 10,000원이야. 에바야. 지금 면 종류밖에 안 되네. 라면에 밥 먹을까? 라면은 좀 에반데.
라면은 아닌 것 같고 너무 많이 먹었어. 우동을 먹을게요. 그냥 먹어야 돼. 이거 잠만을 이렇게 국물 많이 넣으면 안 돼요. 국물도 다 드셔야 됩니다. 뭐 다이어트 하신다고요? 운동하시면 돼요. 자전거 타세요. 하루에 100km. 아, 죄송해요. 아니요, 아니요. 유튜브 하고 있어가지고. 아니. 네.